แข็ง สวัสดีจ้า มาพ้อกันอีกแล้วพี่น้องกับช่องอีสานกินโปม มาจ้าหมู่เจ้ากินข้าวนำกัน มื้อนี้ได้แกงหน่อไม้ถาดบักใหญ่เลยจ้ะ เมนูอีสานบ้านเฮา เมนูคึดอยาก มาพี่น้อง แซ่บๆ นำกัน อากาศฮ้อนฮ้อน มาจ้ะ มาพี่น้อง มาพี่น้องคือเก่าล่ะพี่น้องเอ้ย มา เป็นตาแซ่บบ่ แกงใส่บักแข้งขม แซ่บมาก เหี่ยย่อยเหี่ยยัง แกงเหนียวๆ ข้นๆ นะ เอาพริกโดดกับ ใส่ผักขาพร้อม ปลาช่อน แซ่บมาก แซ่บ ผักขาพี่น้อง แกงซี้นเหนียวๆ จักหน่อย บักแข้ง แซ่บ กินฮ้อนๆ คือสุดยอดค่ะพี่น้องเอ้ย บักแข้งขมพี่น้อง บ่หมดง่ายดอก น้องอร่อยพี่น้องเอ้ย แซ่บมาก สุดท้ายพอแล้ว ฮ้อน แซ่บคัก ถาดบักใหญ่เลย สำหรับมื้อนี้ก็อิ่มอีกแล้วจ้า ขอบคุณเด้อพี่น้อง ทุกการติดตาม ทุกกำลังแรงใจ ทุกไลค์ ทุกแชร์คือเก่าจ้ะพี่น้อง ผู้ใดมักคลิปนี้ ชอบคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตามเป็นกำลังใจให้ช่องอีสานกินโปมช่องน้อยๆ นี่นำแหน่เด้อพี่น้อง ไว้พ้อกันคลิปหน้าคือเก่าจ้า คลิปนี้ไปแล้ว